娶新抱咯喎，开唔开心啊？咁啊，梗系开心啦！恨唔恨抱孙先？我唔梗系恨啊！抱孙都唔知几开心。我见到好多孙咧，宁愿一走咧就走咗去嫲嫲或者婆婆嗰度嘅。啊，今日搵个臭孙啊！好啊！我就是我孫啊！啊，唔怕唔怕，唔使擔心，我都算靚女啊嚇！哎呀，唔靚女 ，OK OK， 好啦，我抱抱你，抱，好嘛？咁啊，舒服啦！我唱只歌俾你聽啊！係呀係呀嘿呀嘿呀嘿！啊啊啦啊！我俾奶奶去啊！咁我奶奶，哦，你有啲咩要做啊？咁睇卡啊！哇！換尿片啊，冇問題。啊，好，我同你換片。唉，睇你嘅負責先。哦，換片。OK， 唔好行。換片啫，嚇。哇，哎呀，真係濕濕喎，濕。哦，唔好行。你玩啊！哎呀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 威嚟緊啦！不過其實有些地方我們可以再注重一點，因為小朋友可能一除開片的時候就會忍不住，好像剛才的情況就會發生了，經常發生了，是啊，如果他是男仔的話那就容易更嚴重一點，病了我添，所以如果我們可以把用具擺近自己一點，就變成如果他真的突然之間啡啡的時候我們都可以立刻蓋住它了。另外要注意一下，可能是抹屁屁的時候的方向，我們都會從小便的地方去抹，抹向後面的，用一張紙巾一次過這樣做，這樣變成就不會真的把細菌帶回去尿道的地方了。我見你有時候又抹向眼仔，又抹向去洗手間的地方，小便都怕容易會可能手就污糟，所以可能我們要記住分開抹面仔的程序和抹屁屁的程序。我想省回條紙巾而已，即是抹完眼淚了，那就不要丟了，抹完了，其他都做得好因為陌生，他看到我突然間多了粒麥嘅，一定不是阿媽啊，係咪啊？係啦，而家冇事啦嚇，冇事啦。點啊？覺得難唔難啊？其實換片是不難的，可能個 BB 咧比較生保啲，如果咧真係我個孫咧就會容易臭啲嘅。過完呢一個鐘頭嘅體驗之後，仲係咪好似頭先咁想抱孫啊？係，抱孫係一個樂趣嚟嘅，尤其是我哋而家咁，我哋好中意小朋友噶嘛。咁下一次如果我再俾一個新嘅任務你，得唔得先？啊，我當學嘢啫嘛，大家一齊嚟學啦，係好事嚟㗎。